겨울비도 내리고 춥기도 하고 따뜻하기도 했던 지난 한 주 잘 지내셨지요? 어느덧 12월 셋째 주의 시작입니다. 시와 삶의 이야기 시작합니다. 당신의 편지. 한용운. 당신의 편지가 왔다기에 꽃밭 매던 호미를 놓고 떼어보았습니다. 그 편지는 글씨는 가늘고 글줄은 많으나 사연은 간단합니다. 만일 님이 쓰신 편지이면 글은 짧을지라도 사연은 길 터인데 당신의 편지가 왔다기에 바느질 그릇을 치워놓고 떼어보았습니다. 그 편지는 나에게 잘 있느냐고만 묻고 언제 오신다는 말은 조금도 없었습니다. 만일 님이 쓰신 편지이면 나의 일은 묻지 않더라도 언제 오신다는 말을 먼저 썼을 터인데 당신의 편지가 왔다기에 약을 다리다 말고 떼어보았습니다. 그 편지는 당신의 주소는 다른 나라의 군함입니다. 만일 님이 쓰신 편지이면 남의 군함에 있는 것이 사실이라 할지라도 편지에는 군함에서 떠났다고 하였을 터인데 콩잎 장아찌. 콩잎 얘기만 들어도 코끝이 찡해지는 추억이 있다. 손주 사랑이 지극하시던 나의 외할머니 생각이다. 할머니의 손맛은 늘 기억 속에 입맛을 다시게 한다. 방학이면 할머니를 찾게 되고 그때마다 할머니의 닭볶음과 콩잎 장아찌는 까다로운 내 입속에 침이 고이게 하곤 했다. 외할머니, 너무나 그리운 이름. 그 이름만큼이나 먹고 싶었던 콩잎. 할머니의 비법을 그대로 물려받은 건 집사람 로사뿐이다. 김장하듯 판을 벌리고 하루 종일 양념을 묻혀내는 콩잎 장아찌. 그러나 내가 항암을 시작한 후로는 먹을 수가 없었다. 내가 사는 양지 주변에선 콩잎을 구하기가 힘들 뿐 아니라 너무 매워 먹을 수가 없었어다. 조금씩 만든 콩잎과 깻잎은 손자들의 몫으로 돌아가고 난 그저 구경만 할 뿐 먹을 엄두를 내지 못했다. 그러나 요즘 콩잎 덕에 힘겹게 느껴지던 식사 시간을 가볍게 넘길 수 있어서 좋다. 집사람 로사가 덜 매운 콩잎을 개발해낸 덕분이다. 노랗게 단풍 든 여린 콩잎을 한 장 한 장 따서 모아 묶음을 짓는다. 천일염과 물 각 1:10의 소금물에 푹 잠기도록 넣고 누름돌로 눌러서 떠오르지 않게 해준다. 2달 이상 충분히 삭힌 후 물로 깨끗이 씻은 다음 삶아 잡냄새와 잡맛을 제거한다. 양념 속을 만든 다음 한 장 한 장 분리해가며 양념을 발라 차곡차곡 겹쳐 작은 잔통 속에 나누어 냉동실에 보관한다. 잔통 뚜껑에 스티커를 붙여둔다. 매운 콩잎과 덜 매운 콩잎으로 나누어야 하기 때문 덜 매운 콩잎은 내 것,
매운 콩잎은 손주들 것. 참 양념엔 생밤과 마른 대추를 채를 쳐서 넣어주어야 한다. 우리 가족들이 콩잎을 먹을 때 불문율, 밥 한 숟갈에 콩잎 한 장, 2장은 반칙. 콩잎으로 34차 항암 후에 메마른 입맛을 견디고 또 한 끼니를 웃으면서 넘긴다. 역시 콩잎 한 장에 밥 한 숟갈, 그리고 할머니 생각 한 번. 시편 주님, 어찌하여 멀리 서 계십니까? 어찌하여 환난의 때에 숨어 계십니까? 가련한 이는 악인의 교만으로 애가 타고 그들이 꾸며낸 흉계에 빠져듭니다. 악인은 제 탐욕을 뽐내고 강도는 악담하며 주님을 업신여깁니다. 악인이 콧대를 높여 하느님은 벌하지 않는다, 하느님은 없다 하니 이것이 그의 생각 전부입니다. 그의 길은 언제나 성공에 이르고 당신의 심판은 높이 있어 그에게 미치지 않으니 그는 자기 반대자들을 모두 조롱하며 마음속으로 말합니다. 나는 영원히 흔들리지 않으리라. 재앙을 모르는 그자. 저주만을 퍼붓습니다. 그 입은 사기와 억압으로 가득 차 있고 그 혓바닥 밑에는 재앙과 환난이 도사리고 있습니다. 마을 으슥한 곳에 숨어 앉아 죄 없는 사람을 몰래 죽이려 그의 눈은 힘없는 이를 살핍니다. 그는 덤불 속의 사자처럼 은밀한 곳에서 노립니다. 가련한 이를 잡아채려 노리다가 그물로 끌어당겨 잡아챕니다. 이렇듯 가련한 이는 두들겨 맞아 쓰러지고 힘없는 이들은 그의 폭력에 넘어집니다. 악인은 제 마음속으로 말합니다. 하느님은 잊고 있다. 얼굴을 감추어 영영 보지 않는다. 주님, 일어나소서. 하느님, 손을 쳐드소서. 가련한 이들을 잊지 마소서. 악인이 어찌 하느님을 업신여기며 당신께서는 벌하지 않으신다고 마음속으로 말할 수 있습니까? 당신께서는 정령 재앙과 재난을 보시고 손수 처리하시려 살피고 계십니다. 힘없는 이 당신께 몸을 맡기고 당신께서는 고아에게 친히 보호자가 되십니다. 죄인과 악인의 팔을 부러뜨리소서. 그의 죄악을 징벌하시면 죄악이 자취를 감추리이다. 주님은 영영 세세의 임금이시니 민족들이 그분 땅에서 없어지리라. 주님, 당신께서는 가난한 이들의 소원을 들으시고 그들의 마음을 굳세게 하시며 당신의 귀를 기울여 주시니 고아와 억눌린 이의 권리를 되찾아 주시고 다시는 세상에 인간이 을러대지 못하게 하시려는 것입니다.
나무의 나이테가 우리에게 가르치는 것은 나무는 겨울에도 자란다는 사실입니다. 라고 신영복 교수는 얘기했습니다. 여러 가지로 어지러운 요즘은 우리의 겨울입니다. 겨울에 자란 나이테 부분이 더 단단한 것처럼 우리도 그러하길 바랍니다. 다음 주에 다시 뵙겠습니다.